บูนกิจการกิบชนานิกิเซตกลองกันจิงกชันยี่กิอินเดียนสมอลสเกลอินดัสทรีส์กับมุดกินดัสทรีส์บลาบันเทรคัมในยินบัดกับปนิโอคัมยี่กิบบูนกิขณะสัมลากุมบักหลายฮจาร์กิจการลาบันชนานิกิเซตกิดอนบูนกิการขณะกิบปินมียี่กิกอดสดาคิชูกิกิเบตIndustry Bashna Tiarying Pharmaceutical Production Kidhop Hakabala Penerkam Deki Sia Bat Bon Neki Niru Kidang Mi Manlakaski Bat Ki Research Temai Hasatlak Kapertai Bat Kinang Mi Kitiar Temai Mankasngi Lembaki Research Bakiwe Kiri Jongka Pertai Kile Mankasngi Kisi Kilong Kibadankam Hakajingim Jong Ubriu Nadu Badangka Hadu Kasngi Yap Jongi Nadu Kajaka Barep Yaki Hadu Karukam SumarKapor ban pom miki bat haduk dasna jingsna naki katkum kejinon kam hayo kejing ai kam miki brio kakiu na kapor sya kapor ringkat bat kitiar gi balapan mi lepa diki sit kum ki kriak ki silia ki jing siang mi bat ki wei kum belong menta diki hajar teli ki jatiar la ban sna naki sit kum basau ni sanjat ki karkhana la ban sedang ban pin mi kitiar tang naki sitKajing rep siet kalong kajing sedang jong kini ki karkhana. Kepor kalakala nakaba syutung yiki siet bakin mi katba kasyempor sya kajing rep kerpang yiki. Kajing mi jong ki kasyong haki jat siet. Ha kajing long ka peneng bat kesuin peneng. Kijaka babet yiki siet ru kalong kawai niki kam bayo nong bha bantrei. Kasorkar ka IJ Arab lemba ka bank nakabenta ban sedang yiki niki kam ban bet yiki sembai siet naki nursery.Kajing don kami kisit kakiu haduk kata-kata. Hakabah don kami kisit haki jaka sena jing sena ru. Kisit kilong kibah klan pat kibah selam man ut. Na kata-kadau lapan don kam bun daki ban yaki ding. Haki por hendai bat mentaru hidang don kiyeng kibah sena ni kisit. Mentaki por lapan don kami ki ban kresyan habadung selap yaka yeng. Ban sena jing kiyeng, ban kier kiper, ban siang yaka madan yeng. Wat haduk ban pin itenat yaka kenrok jong kiyeng.Hakik snong ki baklan ki jumai kum ke Japan ki penon kam bahai ki siet. La penon kami ki siet ban snai ki suki bat miet ban snai chopstick ki jaka pensong kiu ki dop ki let ki jing prut ki toothpick bat ki wei ki wei. Ki don ru ki brut sut nyat ki badang sumi thmai ki ba pila ban yo na yo. La penon kami ki siet wat hadu ban snai makeup bat ki dawai tak khmat de ki hajar jat ki tiar ban snai ki kti ki bangila ban snai ni ki siet.Bala dawai ki hayo hari lejong bat kiwe-kiwe ru ki kwa iki. Ki jela North East haka rijongi ki klan ba ban pinmi ki tiar ki basna ni ki siet kum ki jaka bu ban pinyeng tisu ki plalik yo ki tresha ki bilor ki plabe ki kentai ki ra akti ki plal laptop ki tiar bam kum ki siang ki pliang bat ki klas ki engineered bambu ki badang sumi thmai haka bambu industry nek industry basna tiar de ki siet kani ka don kam ba haki ni ki por menta.Dagaba pendon kami ki rupam temai ki klong ye ki snap jong ki siet bat lemba ki mesin ki ta iki haki ding ban peni ba ki siet ki he bat reben kum kini ki jaj siet la pendon kam bha ban siang pen internet iki madan bat kenro jong ki yen la ki dei ha yen la jong ne haki wei ki jaka ka jing pen mi e ki jing bam lemba ki siet ru kalong ka kam ka ba biang bha ban tre ki bon ki jing bam ba pen mi na ki siet kum ki jam bat ki ashar bat ki don ki wei ki jaj jing bam ru ki shna ni ki sietKi rukom pa ikitiar na ki nong shna shiki nong yarap wat nong tiet na ki shaki wholesaler ki wholesaler shaki nong di dukan bat na ki nong di dukan shaki long yeng pan penon kam yaki yakane la tip kum ka supply chain process kane ka jo ka supply chain process kadan ka benta ka ba crow ha ka industry bas na jing shna na ki siet ki nong rep ikisiet ki long ki nong supply nang ni ka kam ka sedang ki nong rep siet ki long ki ba don kam bha ha kane ka seriesKamariang bat kejinglong jong kasun beneng, kilong kipadan kambha habarep iki siet. Ban bet iki sembai iki siet, pilak ban lek hakurukom balek kiriu menhendai lani hakurukom kibami temai mentah. Ki siet kibah layau bat hek, di ban pom no iki da kidap saw senem. Jubit ban pom ya ki siet hakapor selap. Kitnat kibah pimkwa iki siet ban don, pilak ban pom ya ki. Kislah bat nat la ban pom bat kap iki, bat yakani lakot ika,ดีลิมบิง
กิดนัดจงกิเสียดเข็มละบันบีทำไมกุมบลองกิเวกิจัดดิ่งหากปอร์บพิปอมมีกิเสียดออดเรนตีอีกีหากตากรุกอมบันเป็นสุกบันระบัดรองบัดบันเกียดอีกีดอนกำบันเป็นคูดอีกิเสียดกุมบันปอมบัดเป็นคูดอีกิถนัดบรอออดปอมบัดเพียอีกีบัดทลีอีกีบันลองกุมกิทรีขัดกุมกิจนนกรรมยี่กี่ลากระไดบัญชนาจิงชนาบุยเองเนบัญชนาชุกีบัดเมียดและนี่กิเวกิเวกิเทียร์บันเป็นคูดยี่กี่กะลองกับบันกรรมบ่าบัดยักนี่กะกรรมพิละบันเละฮักจักกะกับพิเรบยี่กี่ฮีฮัดเดนบัลเดบเป็นคูดบ่าอีกี่ดอนกรรมสับันเป็นคูดยักจิงบุตรบัดกะร้องจงกี่ลาบันเป็นคูดยักกะร้องดักกะบันเละบลีชิงยี่กี่ฮาดีนกะตาลาไอรองอีกิเสียดกัดกุมกิเตียร์กิบดอนกัมบันชนากิเสียดกิคลารองบราวน์ลาดาพิบูอีกิฮารุดดิงกะบะคลุดกุมบะชิสปะสันโพดิกรีเซลเซียสบัดเดบันบูอีกิฮะโปอาร์โพลันเนไลโพมินิตฮารุดดิงบัดกะปอยสักจักะบันชนาอีกิเตียร์ฮะกะบะบูนกิเตียร์ลาบันชนากุมกิโซฟากิชุกีกิเมดกิจิงบุคิวกิเซียงเมดกิฟริมดอร์กิดบกิตูดปิกบัดกิเวกิเวกะลองกะบดอนกัมบันทิปบัดกิบูนจัดกิเสียกะปอร์บัดกินเฮกะยับเพร์ในอีเวบัดกิเวกะปอร์บันเบ็ดอีกีกะยับเพร์ดิบันทิปกุมดูบันเป็นเครบัดบันเละอีกิเสียชวาบันชนาจิงชนาในกีนำมาอัมละบันปนันกัมมาร์สันปอมอีกีน้อยเชมบันตาบัดกินนองเทรย์ฮากันในกะอินดัสทรีกิเดกิบริวกิบัจจุเทรย์บัดทิปเชฟังจงกิเสียบัดกิละบันลองกินนองสปายกินองชนาและนี่กินองเป็นมีอยากกินกิเทียร์บัดกินองเป็นนันคำกิเทียร์บัชนาในกิเสียฮับังเยครันชปังจงกิเสียกินองเรปเสียกิเดกินองเยชิมบันตากิบันนันคำบ้าฮักนี่กิอินดัสทรีดกิฮจาร์จัดกิเทียร์ละบัญชนาในกิเสียบัดกิยทานลังนดุกปอร์บัดทุมบัดเบ็ดอีกีฮัดุกปอร์ไออุมบันซุมาร์กีกปอร์บัดเดย์บันปอมอีกีบัดบันสปายอีกีเชกิจักบัชนาอีกิเทียร์บูจัดลังบาจงกีกินองเรปกิละบันเรปอีกิเสียดดักจิงทมูบักินละบันดีกิเชอินดัสทรีกะกันดอนกับอาร์กิดอนกิบริวกิบยังฮับเดงบันเป็นยังกันดูอีกินองเรปบัดกินองขยีกินี่กิยังฮับเดงกิเป็ดเบเนียกิบักุมนูกิเสียดกิดอนคำบัดนากับบันตากิบักุมนูบัดยากันดูกติอาร์บันชนากิเป็ดยังกิจิงบ้าจงกิเสียดหากกระดานกับอะไรกิดอนกินองขยีและนี่กินองเทียดยากิมาร์ลาบูอีกิเสียดชิจักาและกินีกิบริวกิบะเย้งฮับเดงกินองเรปปัดกินองขยีกรุกอมตรีคำกะลองนาดูกรุกอมออดเวงยากิตนัดกิบัมดอนคำพิยะอีกิเสียดบัดตะตรีนังบักินละบัญชนายกิจิงบุกายเฮียงชนากิมีกิชุกีบัดกิเวกิเวกิเทียร์ในกิเสียดกินีกิจิงเป็นเบ็ดเป็นเบียงอีกิเสียดละบันเลยากาฮับโปกัชนองนังบักิบริวบารอกินยอนองและนี่ได้กิตูกิบัตรเทรคัมละจงกิเอ็นจีโอและนี่กิเซงบาลังบัดกิละบันเป็นเทรดักกะกุรุกะจิงสดังยากันิกะคำอัมตังบักยารับปิญโยคัมมิกิบริวนเรกะปิญโยมันเซมบันชนากิอินดัสทรีฮักิชนองนองกันดงฮีฮาดีนคันนี้กิบริวกิบัดดอนซับบัดกิบัตบิดบันชนาจิงชนาดิกิเซียกิสดังบันเทรบัดบันชนายกิเทียร์ในกิเสียดกินองชนาจิงชนากิบัตเบ็ดกิปนันคำมีกิสับจงกีบันชนายกิจิงชนากิบัตมายนักปอร์ชักปอร์กินีกินังบันชนากิละบันโยยากิเทรนิ่งขนังบักินละบันชนาดิกิเทียร์กิบัตมายบัดยากินีกิเทียร์ลาดาวาบ้ายากิฮายโยบัดฮักอินเตอร์เนชั่นแนลมาร์เก็ตนลอร์กินีบารอกกิเอ็นจีโอเนกิเซงบาลังบัดกิออฟฟิศสกอร์กิเลรีเสิร์ชบันวัดเบญะฮักบายเดย์บัดกิเสียดบัดกิคอมพานีกิบะเป็นมีอีกินีกิเทียร์กิละบาบันเดียเฮียวกิอินดัสทรีกิบัชนาบัดเป็นมีอีกิเทียร์กิบัชนาดิกิเสียดกิไอคามิกิฮจาร์งดกิบริวบารอกฮัลากะจงกะจักานาดูกินองเรปอีกิเสียดฮาดูกินองชนายกิเทียร์บัดกินองเดียกิเฮียวบารอกกิเทรลังยากะคัมกิละบันคริสเตียนบัดเป็นเบียงบามเฮียงลาดาพิสโนทูยากะบัมบูสปายเชนโปรเซสฮักบะบารอกกิลองกิบดอนคัมฮาลาอิจงอิจงอิจักา